뭐 이제 깨진 플라스틱도 다시 보자고? 플라스틱이 깨지면 그냥 버리셨나요? 저도 범퍼나 플라스틱 제품이 깨지면 새로 사야 하나 고민부터 했는데요. 와, 이 플라스틱 용접기 하나 있으니까 간단한 파손은 직접 수리할 수 있더라고요. 뜨거운 용접핀으로 금이 가거나 깨진 부분을 고정시키면 수리도 간단하고 비용도 아낄 수 있었습니다. 자동차 범퍼는 물론 플라스틱 박스, 생활용품, PVC 제품까지 다양하게 활용할 수 있어서 정말 실용적이었어요. 새 제품으로 교체하기 전에 한번 직접 수리해보니까 생각보다 튼튼하게 복원돼서 너무 만족합니다. 여러분, 수리비 아끼고 직접 고쳐보고 싶다면 정말 추천드리는 아이템입니다. 제품 정보 궁금하시면 댓글에 나도라고 남겨주세요.